މި ބައްދަލުވުން މިގޮތަށް ސިލްސިލާ ގޮތަކަށް މި ކުރިއަށް މި ގެންދަނީ އިންފޮމޭޝަން އޮފިސަރުން އިތުރަށް ތާޒާ ކުރުމަށްޓަކާ. މި އަޅުގަނޑުމެން ކުރިން ހިންގުނު ބައްދަލުވުންތަކުގަ ބައިވެރިނުވާ ބޭފުޅުންނަށް 70 އޮފީހަކަށް އަޅުގަނޑު މިއަދު މި ބައްދަލުވުން ބޭއްވި. ދެން އަދި ކުރިއަށްތާނގަ އަޅުގަނޑުމެން ދާނީ މީގެ ސިލްސިލާ ބައްދަލުވުންތައް ބާއްވަމުން. އަޅުގަނޑުމެން ރާއްޖެތެރޭގަ ޕްރޮގްރާމްތައް ހިންގާ، ރާއްޖެތެރޭގަ ހަމަ އަތޮޅުތަކަށް ދަތުރުކޮށް، މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ހަ އަތޮޅަށް ދަތުރުކޮށް، އަތޮޅުތަކުގެ ހަމަ ހުރިހާ ރަށެއްގެ މީހުން ގެނެސްގެން އަޅުގަނޑުމެން ޓީއޯޓީ ހިންގާފި. އެހެން މާލޭގަ ބާއްވާ ބައްދަލުވުންތައް މި މާލޭ ބާއްވާ މިގޮތަށް ސިލްސިލާ ތިންވަނަ ބައްދަލުވުން މި މިހާރު މިއަދު މި ބޭއްވުނީ. ދެން ކުރިއަށްތާނގަ އަޅުގަނޑުމެން މިހާރު އަދި އިތުރު އެހެން ޕްރޮގްރާމްތަކެއް އެބަ ހިންގަމު. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ސީދާ މިނިސްޓްރީތަކަށް، ދައުލަތުގެ އިދާރާތަކަށް ގޮސްގެން އެތަންތަނުގެ އިސް ބޭފުޅުންނާ ބައްދަލު ކުރުމާ އަދި އެ އިދާރީ ބޭފުޅުންނާ އަޅުގަނޑުމެން މިދަނީ ބައްދަލުކޮށް މިކަމާ ބެހޭ ގޮތުން ހުރި މައުލޫމާތު ހާމަކުރުމަށް ހުރި ހުރަސްތައް ނައްތާލުމަށް މަސައްކަތް ކުރަމުން މިދަނީ.